అందరికీ నమస్కారం అండి. అవి ఇవి అన్ని తెలుగు ఛానల్. నేను ఇప్పుడు వామ కషాయం చేస్తున్నాను. అందులోకి బెల్లం వేసాను, అలాగే ఈ వాము గింజలు ఉన్నాయి కదా, కొన్ని ఇలా వేసుకున్నాను అనమాట, 2 స్పూన్లు. ఈ వాము కషాయం ఎందుకంటే సడన్గా క్లైమేట్ చల్లగా ఉన్నప్పుడు లేకపోతే వర్షం వచ్చినప్పుడు బాగుంటుంది. పిల్లలకి పెద్దవాళ్ళకి అందరికీ వాము కషాయం ఇచ్చామనుకోండి, కొంచెము తుమ్ములు దగ్గులు అలాంటివి రాకుండా సేఫ్గా ఉండొచ్చు అన్నమాట. సో ఇది వాము కషాయం. నేను స్టవ్ వెలిగించి నీళ్ళు పోసి బెల్లం వేసిన తర్వాత గుర్తొచ్చింది, సారీ, ఫస్ట్ నుంచి చూపిస్తుంటే బాగుండు. చాలా వీడియోస్ కషాయం వీడియోస్ ఉన్నాయి కదా, అలాగే ఇది కూడా వాము కషాయము. అయితే ఏం వేసాను, ఇందులోకి 1 లీటర్ నీళ్ళు పోసాను, బెల్లం వేసాను, ఇంకా వాము సీడ్స్ వేసాను, అంతే. ఇవి 4 మినిట్స్ ఫస్ట్ హీట్ అవ్వాలి. హైలో పెట్టాను నేను. హీట్ అయిన తర్వాత బాగా మరుగుతాయి కదా, అప్పుడు బబుల్స్ వస్తాయి కదా, అప్పుడు 4 మినిట్స్ పెట్టుకొని స్టవ్ ఆఫ్ చేసుకోవాలన్నమాట. అంటే బబుల్స్ వచ్చినప్పుడు మీకు చూపిస్తాను, ఓకేనా. ఇలా బాగా మరిగిన తర్వాత ఇలా బబుల్స్ వస్తుంది కదా, అదే మనము బెల్లం పాకు, స్వీట్ పాకు ఏదైనా కావచ్చు, పాకం పట్టినప్పుడు ఇట్లా బుడగలు వస్తుంది, ఇలా వస్తుంది అనమాట. ఇలా వస్తున్నప్పుడు ఒక 4 మినిట్స్ బాగా ఇలా మరిగించండి. తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఒక 15 మినిట్స్ క్లోజ్ చేయాలన్నమాట. నేను ఇప్పుడు ఆఫ్ చేస్తున్నాను. సో ఇది చూసారా, సీడ్స్ అన్నీ కనబడుతున్నాయి కదా మీకు. ఇంకోటి ఏంటంటే, ఇది బ్లాక్గా ఎందుకు ఉంది అంటే నల్ల బెల్లం. ఇది నల్ల బెల్లం పౌడర్. ఆ పౌడర్ ఏంటనేది నేను ఆల్రెడీ వీడియో పెట్టాను మీకు, డీమార్ట్లో తెచ్చుకున్నాను ఇది. సో అందుకే కషాయం నల్లగా ఉంది. అదే తెల్ల బెల్లం వేసుకుంటే ఈ కలర్ రాదు, కానీ తెల్ల బెల్లం మంచిది కాదు, అది అసలు చాలా ఇదిగా ఉంటుంది, తెల్లగా వెరైటీగా ఉంటుంది, అది వాడద్దండి. నల్ల బెల్లం దొరుకుతుంది ఎక్కడైనా, నల్ల బెల్లం తీసుకొని కషాయాలకి వాడండి. తాటి బెల్లం బెస్ట్, తాటి బెల్లం లేని ప్లేస్లో నల్ల బెల్లం వాడితే మంచిది అనమాట. ఇది బ్లాక్ కలర్లో ఉంటుంది కానీ బాగుంటుంది. సో ఇప్పుడు నేను వాము కషాయం చేశాను, ఎందుకంటే క్లైమేట్ బాగాలేదు, వర్షం వస్తూనే ఉంది. ప్లస్ ఈ వర్షంలో కూల్గా ఉన్నప్పుడు జలుబు కూడా రావచ్చు, గొంతు నొప్పి కూడా రావచ్చు. ఎందుకైనా మంచిదని ఈరోజు నేను ఈ వాము కషాయం చేశాను. ఇలా జలుబు దగ్గు వచ్చినప్పుడు కూడా ఇలాంటిది చేసుకొని తాగొచ్చు. బెల్లం వేసుకుంటే వేసుకోవచ్చు, లేకపోతే లేదు. ఇంకొకటి ఏంటంటే, ఇలా వర్షం వచ్చినట్టు అనిపించినప్పుడు, క్లైమేట్ చల్లగా ఉందనిపించినప్పుడు అల్లం కానీ ఇలా వాము కానీ కషాయం చేసి పిల్లలకి పెద్దలకి ఇస్తే గొంతుల నొప్పి అలాంటివి రాకుండా, అంతే. మరి కూల్గా ఉంటుంది కాబట్టి తెలియకుండానే మనకి చేంజ్ వస్తుంది గొంతు, వాయిస్. నాకు కూడా అలాగే వచ్చింది. ఇప్పుడు జలుబు రాదు, కానీ చల్లగా ఉండడం వల్ల జలుబు వచ్చినట్టు ఫీల్ అవుతాం అనమాట. సో అలాంటి టైంలో ఇలా మంచి కషాయాలు, హెల్తీగా ఉండే కషాయాలు తీసుకుంటే కంట్రోల్ చేసుకోగలుగుతాము, ఓకేనా. మరి వాము కషాయం రెడీ చేశాను. దీనికి మూత పెట్టాలా, నేను మూత పెట్టి ఒక 15 మినిట్స్ తర్వాత పిల్లలకి చల్లగా చేసిస్తాను, గోరువెచ్చగా. పెద్దవాళ్ళు ఇలాగే కొంచెం వేడిగా తాగుతారనమాట, ఓకేనా. మరి వీడియో నచ్చింటే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.